నేను యుద్ధానికి ప్రిపేర్ అవుతున్నాను. థర్డ్ వరల్డ్ వార్. తుపాకులు, బుల్లెట్లు, ట్యాంకులు లేకుండా ప్రపంచ యుద్ధం. Fire Oracle! Fire Oracle! I fire all American companies. I fire all the software companies. इंजीनियरिंग ने जिंदगी को बैगन में मिला दिया बाप. ముష్టెత్తుకునే బతుకుతున్నారు మీరు. పారసైట్ జీవితాలు. ఖాళీ కడుపుతో పనిచేస్తే వచ్చే ప్యాషన్ ఉంటుంది, అది కడుపు నిండితే ఉండదు. ఇదొక బ్యాంకింగ్ సాఫ్ట్వేర్. ఇండియాలో జీరో బ్యాలెన్స్ అకౌంట్లు పెరిగిపోతున్నాయి. ఈ ధార్కార్ పనులన్నీ ఎప్పుడు చేసిర్రా మీరు? అంతా కౌబాయ్ కోడింగ్. If this idea works, it could be a revolution in Indian banking. అండ్ థర్డ్ పార్టీ ఇన్వాల్వ్మెంట్ ఉంది. 1 మిలియన్ దొంగిలించిన 6 మిలియన్స్ అయినా పట్టుబడితే పడే శిక్ష అయితే ఒకటే. అలా అయితే ఒకటే దారి, డైరెక్ట్ అటాక్. క్విక్ బట్ ద మోస్ట్ డేంజరస్. వాడి ఫింగర్ ప్రింట్స్ కూడా కావాలి. He's ready to give his fingerprints all over my body. ఒక్కసారి సెషన్ లోకి ఎంటర్ అయితే ఇంకంతే. పాస్వర్డ్స్ అన్ని మార్చుకో. వాడు ఇక్కడే ఉంటాడు. It's getting out of control. ఇవాళ కనుక భయపడితే జీవితం మొత్తం ఒక లూజర్గా బతకాల్సి ఉంటుంది. We deserve something big. రే, మన ఎదురుగా బిలియన్స్ ఆఫ్ డాలర్స్ ఉన్నాయిరా, బిలియన్స్ ఆఫ్ డాలర్స్. బ్రింగ్ ఇట్ ఆన్. పాస్వర్డ్ చేంజ్ చేసేద్దాం సార్. ఇట్స్ స్విట్జర్లాండ్ సర్వర్. క్రైమ్ మనతో చేయించి డబ్బులు వాడు కొట్టేస్తున్నాడు. Do something right now. Your time starts now.